꿈은 난들지 않아도 나 이 순간을 나 평생 떠올렸죠 친구들이 대학을 갈 때에 나 한강에 가서 술을 마신 내 대내이면서 세상은 날 싫어 그렇지 그렇지 그럴만했어 그때 몰라 그리고 했어 알려고 하지도 않잖아 눈물을 흘렸지 내 방 속에서 눈물을 흘려 여의도 했어 또 눈물 맛이 달라 빌었어 빌었어 밤마다 이럴 때 스키매 오그라들게 두 손을 모으고 말아 빌었어 빌었어 밤마다 난 무교잖아 근데 하늘에다가 비는 걸 보면 있나 봐 내 손을 들어줄 어떠니 쌍마이 삶에도 벼뜰 날 오긴 나는 진작 오늘 밤 제게 말이 안 되는 일이 일어났어요 엄마 지금 시간이 12시 반 작업실에 막차 끊긴 시간 지금 딱 화요 그분 집 밑에 있어요 엄마 걸어가도 괜찮을 만한 기분이에요 여친한테도 전화했네요 걔 또한 화이자구더라구요 저는 울었네요 편한데요 제 기분이 엄마 버린 줄 깨져머니를 리 요요 걱정하지마 이제 너는 공부만 하면 돼 요 이게 앙금도 준대 이건 줄래요 엄마께 프랑스에 엔 knocking 아침 ёр This chronic home 쪼 polic